ఓకే గుడ్ మార్నింగ్. మనం చెప్పుకునేటటువంటి ప్రీవియస్ టాపిక్స్ లో వచ్చేటప్పటికి ఏంటి అని అడిగితే, వీఆర్ కంటిన్యూయింగ్ విత్ ద ప్రీవియస్ టాపిక్స్ లైక్ వాట్ యు మీన్ బై డిడిఎల్ కమాండ్స్ అండ్ వాట్ యు మీన్ బై డిఎంఎల్ కమాండ్స్ అండ్ వాట్ యు మీన్ బై డిసిఎల్ కమాండ్స్. సో దీస్ ఆర్ ద కమాండ్స్ విచ్ ఆర్ యూస్డ్ టు క్రియేట్ ఎ డేటాబేస్, క్రియేట్ ఎ టేబుల్ ఇన్ ఏ పర్టికులర్ డేటాబేస్. సో హౌ టు మానిపులేట్ ద డేటా ఇన్ ఏ పర్టికులర్ డేటాబేస్. సో దీస్ ఆర్ ద యాక్షన్స్ వీఆర్ పెర్ఫార్మ్డ్ ఆన్ దట్ పర్టికులర్ టేబుల్ ఇన్ SQL. So basically, to work out on this table in your database, we are using basically four types of commands. First one will be called as a DDL, that is called as a data definition language. And the second one will be called as a DML, that is called as a data manipulation language. And the third one will be called as a data control language, so DCL commands. And one more command is there, that is called as a TCL, that is nothing but transaction control language. We will discuss on the later. So first of all, what do you mean by DDL commands? So DDL commands is nothing but data definition language. So data definition language, it is nothing but whatever the manipulations and whatever the alterations we have to create on a particular structure of a table, it is possible using on DDL commands. So basically, DDL commands are classified into four categories. First one will be called as a create table, and the second one will be called as a alter table. And the third one will be called as a drop table, and the fourth one will be called as a truncate table. So these are the basically four categories for creating a table using DDL command. So among the first one, create table. So what do you mean by create table? Which is nothing but to create a structure, then we can use this create table. Suppose if you want to change the structure of the particular table, then we go with this alter table. Suppose I want to remove the structure, then we can use the command is called simply say drop table. I don't want to remove the structure, I want to delete the only content of a particular table, then we can use the truncate table. So these are the basically four commands. And what are the DML commands? So DML commands, the DML means data manipulation language. So what do you mean by DML commands? What are the DML commands? Which is nothing but simply say select, insert, update, and as well as a delete command. So these are the basically four commands for DML commands. Among the first one will be called as select command. So what do you mean by select command? Select command is used to retrieve the content of your table. So whatever the data we are storing in a particular table, to retrieve, so to show the content of a particular table, we can use select table. Suppose I want to alter the particular content of a table, then we go with this update command. And next one will be called as I want to remove the particular row of a particular table, then we can use delete command. And the last one will be to insert the content of a table, then we can use this insert table. So they are the commands which we will discuss in the previous class. So among those we have to discuss, we will discuss two more commands, that is called as a insert and as well as a update and as well as a delete command. So whatever the what is the use of that particular command, we will see in this class. And before going to that, we have to create the first of all, we create a table. So already I told earlier. So how to start a table, how to create a table, that we will see in the class. So simply say, first of all, go to Oracle. So when the software open chali and kunte, omata lekunda, Oracle and it is software open chali. That is nothing but Oracle database 10G Enterprise Edition. So in the line just amo run SQL command line. So if you click on this run SQL command line, automatically SQL prompt will be display on the screen. So after display on the screen, what we should do? So screen mein manaki SQL prompt vachinda then cheyali. So up to now mana ye user ki connect avaledu, ala na antara nenu own ga oka user ki kanka connect avali anukunte upayogapade command e connect connect. So basically అలాంటి యూజర్ సాఫ్ట్వేర్ అనేటటువంటి వాడు ఆరికల్ కంపెనీ వాడు డిజైన్ చేసినటువంటిది ఏంటి అని అడిగితే సిస్టమ్ అనేటటువంటి యూజర్ నేమ్. సో దట్స్ వై సిస్టమ్ అని చెప్పేసి ఎంటర్ కొట్టాను. ఎంటర్ కొట్టగానే ఆటోమేటిక్గా పాస్వర్డ్ అడిగింది. ఇక్కడ సింప్లీ సే మేనేజర్ అని చెప్పి టైప్ చేస్తున్నాను. ఈ పాస్వర్డ్ అనేటటువంటిది ఆల్రెడీ సాఫ్ట్వేర్ ఇన్స్టాల్ చేసేటప్పుడు మనం ఏ పాస్వర్డ్ అయితే ఇస్తామో అదే పాస్వర్డ్ ఇవ్వాలి. రైట్, మేనేజర్ అనుకుంటాను. ఆటోమేటిక్గా కనెక్టెడ్ అని మెసేజ్ వచ్చింది. తర్వాత ఏం చేయాలి? సపోజ్ ఇక్కడ ఇది చెప్పుకోబడింది వన్ మోర్ అడిషనల్ కమాండ్, విచ్ ఇస్ నథింగ్ బట్ స్క్రీన్ క్లియర్ చేయాలనిపించింది అనుకోండి సార్, సిఎల్ స్పేస్ ఎస్సీఆర్ అనుకుంటారు.
ఆటోమేటిక్ గా స్క్రీన్ క్లియర్ అవుతుంది. సిఎల్ స్పేస్ ఎస్సిఆర్ స్క్రీన్ క్లియర్ అవడానికి, అంటే అంత ముందు చేసినటువంటి మొత్తం పోయి స్క్రీన్ క్లియర్ అవుతుంది అన్నమాట. సిఎల్ స్పేస్ ఎస్సిఆర్ అనే దాని ద్వారా ఆటోమేటిక్ గా నాకు స్క్రీన్ అనేది క్లియర్ అవుతుంది. సో ఆల్రెడీ ఇందులో ఉండేటువంటి టేబుల్ చూడాలి అనుకుంటే మనం నేర్చుకునేటువంటి వెరీ వెరీ ఫస్ట్ మోస్ట్ కమాండ్ ఏంటి అని అడిగితే సెలెక్ట్ అన్ని కావాలి కాబట్టి స్టార్ ఫ్రమ్ పర్టికులర్ గా ఒక టేబుల్ లిస్ట్ కావాలి కాబట్టి ట్యాబ్ అన్న. ఎప్పుడైతే నేను సెలెక్ట్ స్టార్ ఫ్రమ్ ట్యాబ్ అన్నానో ఆటోమేటిక్ గా అందులో ఉండేటువంటి టేబుల్స్ మొత్తం డిస్ప్లే అవుతుంది. సో ఆటోమేటిక్ ఇందులో నేను క్రియేట్ చేసిన కమాండ్ ఏంటి అని అడిగితే ఎస్టీయూ అనేటటువంటిది ఒక నేను టేబుల్ క్రియేట్ చేశాను అంతే కదా. సపోజ్ ఆ టేబుల్లో ఏమేమి కంటెంట్స్ ఉన్నాయి అంటే దాని యొక్క స్ట్రక్చర్ ఎలా ఉందో చూడాలి అనుకుంటే దెన్ వీ కెన్ యూజ్ ద కమాండ్ దట్ ఈస్ కాల్డ్ అస్ డిఈఎస్సి స్టాండ్ ఫర్ డిస్క్రిప్షన్. డిఈఎస్సి స్టాండ్ ఫర్ డిస్క్రిప్షన్. డిఈఎస్సి అని చెప్పేసి పర్టికులర్గా నాకు కావాల్సిన టేబుల్. సపోజ్ ఐ వాంట్ టు షో ద స్ట్రక్చర్ ఆఫ్ ఏ పర్టికులర్ ఎస్టీయూ టేబుల్, దట్స్ వై వీఆర్ యూజింగ్ హియర్ డిస్క్రిప్షన్ ఎస్టీయూ అనగానే ఆ ఎస్టీయూ టేబుల్ అనేటువంటి స్ట్రక్చర్ డిస్ప్లే అవుతుంది. అదేవిధంగా నాకు ఇక్కడ ఈఎంపి అనేటటువంటి ఒక టేబుల్ ఉంది, డిపార్ట్మెంట్ అనేటటువంటి టేబుల్ ఉంది, హెల్ప్ అనేటువంటి టేబుల్ ఉంది. ఇందులో మీకు ఏ టేబుల్ కావాలి అనుకుంటే డిఈఎస్సి అని చెప్పేసి పర్టికులర్గా ఆ టేబుల్ పేరు ఇవ్వండి. ఫర్ ఎగ్జాంపుల్ డిఈఎస్సి ఈఎంపి అన్నా ఆటోమేటిక్గా ఎంప్లాయీ టేబుల్ యొక్క స్ట్రక్చర్ డిస్ప్లే అయింది. అదేవిధంగా డిఈఎస్సి అని చెప్పేసి లైక్ డిపార్ట్మెంట్ డిఈపిటి అన్నా డిపార్ట్మెంట్ టేబుల్ కావాలి కాబట్టి ఆటోమేటిక్గా డిపార్ట్మెంట్ టేబుల్ డిస్ప్లే అయింది. నేను ఏ టేబుల్ యొక్క స్ట్రక్చర్ డిస్ప్లే చేయాలనుకుంటున్నానో జస్ట్ సే డిఈఎస్సి స్టాండ్ ఫర్ డిస్క్రిప్షన్. సో డిస్క్రిప్షన్ అని చెప్పేసి ఒక టేబుల్ నేమ్ కనుక చెప్పాము అని అడిగితే ఆటోమేటిక్గా ఆ టేబుల్ డిస్ప్లే అవుతుంది. ఓకే, సో స్క్రీన్ క్లియర్ చేయాలంటే ఏం చెప్పాము, సిఎల్ స్పేస్ ఎస్సిఆర్ అనగానే ఆటోమేటిక్ స్క్రీన్ మొత్తం క్లియర్ అయిపోతుంది. సో ఇప్పుడు నేను క్రియేట్ చేసినటువంటి టేబుల్ కనుక తయారు చేయాలి అనుకుంటే డ్రాప్ టేబుల్ అనే దాన్ని యూజ్ చేస్తూ ఉంటాము. So once again I use the command that is called as a drop table. Table peru stu kabatti stu annanu automatically table anedi drop ayyadu. So table drop anese message vastundi ante kada. So ikkada table drop chesinappudu nenu rendu command cheppanu. Drop table ante em avutundi, including structure as well as records rendu remove ayipothayi. Ala kaakunda structure maatrame undali and as well as andulo unnatundi content remove avvali anukunte that is called as a truncate అనేటువంటి కమాండ్ యూజ్ చేస్తారు. సో వెన్ వి యూజ్ ద ట్రంకేట్ కమాండ్ ఆటోమేటిక్గా వీ కెన్ డిలీట్ ద కంటెంట్ ఆఫ్ ఎ టేబుల్ బట్ నాట్ స్ట్రక్చర్. సో దట్ ఈస్ ద బేసిక్ డిఫరెన్స్ బిట్వీన్ ట్రంకేట్ అండ్ యాజ్ వెల్ యాజ్ డ్రాప్ టేబుల్, అది గుర్తుపెట్టుకోండి సార్. సో దాని ప్రకారం ఏమనుకున్నామని అడిగితే ఇప్పుడు నేను చేయాల్సినటువంటిది అప్డేట్ అనేటువంటి కమాండ్ అండ్ యాజ్ వెల్ యాజ్ డిలీట్ అనేటువంటి కమాండ్ మీద నేను చేయాలనుకున్నాను. సో దానికోసం ఏం చేస్తున్నాము అని అడిగితే ఫస్ట్ ఆఫ్ ఆల్ అగైన్ మళ్ళీ ఐఎమ్ క్రియేటింగ్ వన్ మోర్ టేబుల్. సో సింప్లీ సే క్రియేట్ టేబుల్. టేబుల్ పేరు యాజ్ యూజువల్ ఎస్టీయూ అనే చెప్తున్నాను. ఇక్కడ పెట్టుకున్నటువంటిది ఏంటి అని అడిగితే బ్రాకెట్ బిగిన్ చేసి ఎస్ఎన్ఓ స్టాండ్ ఫర్ స్టూడెంట్ నెంబర్, నెంబర్ అనేటటువంటి ఒక డేటా టైప్ ఉంది. అదేవిధంగా నేమ్ కావాలి కాబట్టి నేమ్ అన్నాను. సో ఆబ్వియస్లీ దాని డేటా టైప్ వచ్చేటప్పటికీ వేర్ క్యారెక్టర్ 2 అన్నాను. సో వేర్ క్యారెక్టర్ 2 అని చెప్పేసి ఒక 10 స్పేసెస్ తీసుకున్నాను. అదేవిధంగా లైక్ మ్యాథ్స్ మార్క్స్ కావాలనిపించింది సార్, అందుకనే మ్యాట్ అని తీసుకున్నాను. సో మ్యాట్ అని చెప్పేసి ఇది కూడా ఒక నెంబర్ అని చెప్పి తీసుకుని మ్యాక్సిమం మార్క్స్ అనేటటువంటి 3 డిజిట్స్ ఉంటాయి కాబట్టి 3 తీసుకున్నాను. రైట్, ఆటోమేటిక్గా టేబుల్ క్రియేట్ అయింది. సో ఇంతగా చెప్పింది. ఇప్పుడు నేను ఈ టేబుల్ యొక్క స్ట్రక్చర్ చూడాలి అనుకుంటే డిఈఎస్సి ఎస్టియు అనగానే ఆ టేబుల్ యొక్క స్ట్రక్చర్ డిస్ప్లే అయింది. Like number, name and as well as math marks. Suppose I want to use some physics or computer scientist and add challenge. Then a table structure ki physics scientist structure add challenge. What do we do? Already said in the previous class. Lo. So alter, table, table peru, stu, column add challenge, add an iterative keyword, add, brackets lo, mm add challenge. లైక్ ఫిజిక్స్ కావాలి కాబట్టి పిహెచ్వై ఫిజిక్స్, అండ్ ఇది కూడా ఒక నెంబర్ డేటా టైప్ కాబట్టి నెంబర్ అని చెప్పాము. ఎన్ని కావాలి సేమ్, ఇది కూడా 3 డిజిట్లు ఉంటుంది కాబట్టి 3 అని చెప్పాను, బ్రాకెట్లో సైజ్ చెప్పాలి. అదేవిధంగా కంప్యూటర్స్ కావాలి కాబట్టి సింప్లీ సిఓఎంపియుటి అని పెట్టేసుకుని అగైన్ మళ్ళీ
ఇది కూడా నెంబర్ డేటా టైప్ కాబట్టి ఇదిగోండి సార్ నెంబర్ అని చెప్పాను బ్రాకెట్ లో 3 అనుకోట సో వన్ విరైట్ లైక్ దిస్ ఆటోమేటిక్ గా టేబుల్ మస్ట్ బి ఆల్టర్డ్ సో టేబుల్ ఆల్టర్ అయింది చూడాలి మళ్ళీ స్ట్రక్చర్ చూడాలి అనుకుంటే సేమ్ ప్రొసీజర్ డిస్క్రిప్షన్ అన్నాను టేబుల్ పేరు ఏంటి అని అడిగితే ఎస్టిఆర్ అనేటటువంటి టేబుల్ ఆటోమేటిక్ గా చూడండి ఈ ఆల్టర్ టేబుల్ రాకముందు నేను క్రియేట్ చేసిన స్ట్రక్చర్ లో స్టూడెంట్ నేమ్ నెంబర్ నేమ్ అండ్ ఆల్సో యాజ్ వెల్ యాజ్ మ్యాథ్స్ మాత్రమే ఉంది కానీ ఎప్పుడైతే నేను టేబుల్ ని ఆల్టర్ చేశానో ఆటోమేటిక్ గా రెండు కాలమ్స్ ని యాడ్ చేశాను ఏంటి ఫిజిక్స్ అనేటువంటి ఒక కాలము కంప్యూటర్స్ అనేటటువంటి ఒక కాలం అందుకనే యాడ్ అన్నాను ఫిజిక్స్ అండ్ యాజ్ వెల్ యాజ్ కంప్యూటర్స్ అని చెప్పాను రైట్ ఆటోమేటిక్ గా టేబుల్ క్రియేట్ అయిపోయింది సో టేబుల్ క్రియేట్ అయిపోయిన తర్వాత ఈసారి ఏం చేయాలనిపించింది అని అడిగితే సో యాజ్ యూజువల్ మనకి ఇందులో కంటెంట్ యాడ్ చేయాలనిపించింది దానికోసం మేమేం చేస్తాము ఇన్సర్ట్ ఇంటూ సో ఒకసారి స్క్రీన్ కొంచెం కిందకి వెళ్ళిపోతే కనపడలేదు అనే ఉద్దేశంతో స్క్రీన్ ని క్లియర్ చేశాను సిఎల్ఆర్ ఎస్ఆర్ అన్నాను స్క్రీన్ క్లియర్ అయింది రైట్ ఇప్పుడు వాల్యూస్ ఇన్సర్ట్ చేస్తున్నాను సార్ ఇన్సర్ట్ ఇంటూ టేబుల్ నేమ్ వచ్చేటప్పటికి ఎస్టియు వాల్యూస్ అని చెప్పేసి ఇక్కడ ఇస్తున్నాము ఏమేమి ఇస్తున్నాము సో ఆంపర్సెంట్ ఎస్ఎన్ఓ సో ఆంపర్సెంట్ ఎస్ఎన్ఓ అని ఆటోమేటిక్ ఏమైందంటే ఎస్ఎన్ఓ తీసుకుంటుంది అక్షరాలు కనుక కావాలి అనుకుంటే సింగిల్ కొటేషన్స్ లో ఆంపర్సెంట్ యూజ్ చేసి రాస్తాం రైట్ తర్వాత ఆంపర్సెంట్ మ్యాథ్స్ అన్నాను యాజ్ వెల్ యాజ్ ఆంపర్సెంట్ ఫిజిక్స్ సబ్జెక్ట్ కాబట్టి ఫిజిక్స్ అన్నాను యాజ్ వెల్ యాజ్ కంప్యూటర్స్ కాబట్టి COMPUT అని చెప్పాను సో కంప్యూటర్స్ కాబట్టి రైట్ బ్రాకెట్ క్లోజ్ చేశాను సార్ సెమికోలన్ పెట్టాను ఎంటర్ కొట్టాను ఫస్ట్ నెంబర్ అడిగింది ఎస్ ఐఎమ్ గివింగ్ నెంబర్ 1 నేమ్ వచ్చేటప్పటికి సంథింగ్ ఐఎమ్ గివింగ్ ద వాల్యూ అనిల్ సో మ్యాథ్స్ మార్క్స్ వచ్చేటప్పటికి 56 అన్నాను 89 అండ్ యాజ్ వెల్ యాజ్ 99 ఆటోమేటిక్గా 1 రో క్రియేటెడ్ సో ప్రీవియస్ కమాండ్ ఎగ్జిక్యూట్ అవ్వాలి అనుకుంటే స్లాష్ అనేటువంటి కమాండ్ ద్వారా ప్రీవియస్ ఇంతకు ముందు ఏదైతే కమాండ్ రన్ చేశానో ఆ కమాండ్ కనుక స్లాష్ కొడితే రన్ అవుతుంది అగైన్ ఐఎమ్ యూజింగ్ హియర్ 102 సంథింగ్ ఐఎమ్ యూజింగ్ సెకండ్ వన్ విల్ బి కాల్డ్ యాజ్ నేమ్ అడిగింది ఐఎమ్ యూజింగ్ బాలు అని చెప్పాను నెక్స్ట్ వన్ వచ్చినప్పటికి మ్యాథ్స్ మార్క్స్ అడిగింది సో 77 చెప్పాను 88 అండ్ యాజ్ వెల్ యాజ్ 66 అని చెప్పాను రో క్రియేటెడ్ సో 103 సంథింగ్ చందు అని చెప్పాను సో థర్డ్ కేటగిరీ చందు అని చెప్పాను సో 44 చెప్పాము 66 చెప్పాము అండ్ 88 చెప్పాను రైట్ వాల్యూ క్రియేట్ అయింది సో ఇప్పుడు నాకు ఆ టేబుల్ ఉండేటువంటి కంటెంట్ చూపించాలనుకున్నాను సో కంటెంట్ చూపించాలి అనుకుంటే సింప్లీ సే సెలెక్ట్ సెలెక్ట్ అని చెప్పేసి స్టార్ అంటే అన్ని స్టార్ ఫ్రమ్ టేబుల్ నేమ్ సో ఏంటి టేబుల్ నేము నాకు సంబంధించింది ఎస్టియు కాబట్టి ఎస్టియు అన్నాను ఆటోమేటిక్గా ఆ టేబుల్లో ఉన్నటువంటి కంటెంట్ వచ్చింది అంతే కదా సో ఇక్కడ నాకేమనిపించింది అని అడిగితే ఐ డోంట్ వాంట్ టు డిస్ప్లే ద టోటల్ కంటెంట్ ఆఫ్ ఎ టేబుల్ నాకు ఆ టేబుల్ అనేటువంటి కంటెంట్ మొత్తం అవసరం లేదు సో నౌ ఐ ఆమ్ యూజింగ్ ఐ వాంట్ యూజ్ ఎ పర్టికులర్ కండిషన్ సో ఏంటి ఆ కండిషన్ అని అడిగితే ఎవరైతే కంప్యూటర్స్ సబ్జెక్ట్లో ఉండేటటువంటి వాళ్ళు మోర్ దాన్ 70 మార్క్స్ ఎవరికైతే ఎక్కువైతే వచ్చిందో వాళ్ళ ఇన్ఫర్మేషన్ మాత్రమే కావాలి ఐఎమ్ సేయింగ్ దాట్ సో ఇక్కడ ఏమన్నాము సెలెక్ట్ స్టార్ ఫ్రమ్ ఇది నేను క్రియేట్ చేసిన టేబుల్ కాబట్టి ఎస్టియు అనగానే ఎస్టియు టేబుల్లో నేను ఏవైతే డేటా ఇచ్చానో ఆ డేటా మొత్తం వచ్చింది కానీ ఇప్పుడు ఏమంటున్నాను ఈ ఎస్టియు అనేటటువంటి టేబుల్లో మోర్ దాన్ 70 మార్క్స్ కన్నా ఎవరైతే ఎక్కువ వచ్చారో వాళ్ళు మాత్రమే రావాలి మోర్ దాన్ 70 అంటే ఎవరు వస్తారు అనిల్ అనేటటువంటి క్యాండిడేట్ రావాలి యాజ్ వెల్ యాజ్ చందు అనేటువంటి క్యాండిడేట్ రావాలి సో అలా రావాలి అనుకుంటే నేను కండిషన్ ఏమని చెప్తాను సార్ అని అడిగితే సింప్లీ సే సెలెక్ట్ ఇన్ఫర్మేషన్ మొత్తం కావాలి కాబట్టి స్టార్ మామూలే ఫ్రమ్ అనేది కూడా మామూలే టేబుల్ పేరు ఎస్టియు అది కూడా మామూలే కానీ ఇక్కడ నౌ ఐఎమ్ యూజింగ్ ద కండిషన్ ఏంటి ఆ కండిషన్ అని అడిగితే వేర్ వేర్ ఇస్ నథింగ్ బట్ ఎవరైతే వేర్ అంటే ఎవరు ఎక్కడ సారీ ఎక్కడ సో ఆ టేబుల్లో ఎక్కడ ఎస్టియు అనేటువంటి టేబుల్లో ఈ కంప్యూటర్ సబ్జెక్ట్ అనేటటువంటిది COMPUT ఈ కంప్యూటర్ సబ్జెక్ట్ అనేటటువంటిది మోర్ దాన్ ఆర్ ఈక్వల్ టు 70 సో ఎప్పుడైతే వన్ వి రైట్ లైక్ దిస్ కండిషన్ ఆటోమేటిక్గా ఏమవుతుంది సార్ అని అడిగితే చూడండి సార్ ఓన్లీ మోర్ దాన్ 70 అన్నప్పుడు ఇంతకు ముందైతే మొత్తం అందరూ ఇన్ఫర్మేషన్ వచ్చింది అలా కాకుండా ఎప్పుడైతే నేను మోర్ దాన్ 70 అన్నానో ఆటోమేటిక్గా ఏం జరుగుతుంది సార్ అని అడిగితే
ఈ ఇచ్చినటువంటి టేబుల్లో 70 మార్క్స్ కన్నా ఎవరైతే ఎక్కువ ఉన్నారో వాళ్ళు మాత్రమే డిస్ప్లే అవుతారు. సో ఇలా రాసేటటువంటి దాన్ని ఏమంటామంటే కండిషన్ అని చెప్తుంటారు. దిస్ ఆల్సో బి కాల్డ్ యాజ్ అ క్లాజెస్ అని మాట్లాడతారు. సో బేసికల్గా ఆ క్లాజెస్ వచ్చినప్పుడు ఇంకొంచెం డీటెయిల్గా మనం తర్వాత మాట్లాడుకుందాం. ప్రస్తుతానికి ఏం చెప్తున్నామని అడిగితే ఇలా మనం ఏదైనా సరే కండిషన్స్ కూడా అప్లై చేసుకోవచ్చు. ఇది ఎందుకు చెప్తున్నాం సార్ అని అడిగితే, సో బిఫోర్ గోయింగ్ టు దాట్ దాన్ని చేసే ముందు నేను క్లాజ్ అప్లై చేసి నేను ఒక టేబుల్ని అప్డేట్ చేయాలనుకున్నాను, దానికోసం చెప్పాను. సో ఏంటి అని అడిగితే, సపోజ్ ఇప్పుడు నా పరిస్థితి ఏంటి అని అడిగితే, లైక్ ఇక్కడ ఐ వాంట్ యూజ్ ద టోటల్ అనేది ఒక కాలం కావాలి. సో ఇప్పుడు నాకు ఇక్కడ టోటల్ వచ్చిందా రాలా, నాకు టోటల్ అనేటువంటి కాలం కావాలి. సో టోటల్ అనేటువంటి కాలం కావాలి కాబట్టి ఐ వాంట్ టు ఆల్టర్ ద స్ట్రక్చర్. సో ఆల్టర్ టేబుల్, సో టేబుల్ నేమ్ వచ్చినప్పటికీ ఎస్టీయూ, యాడ్ చేసినటువంటి కాలం యాడ్ అన్నాను. సో ఏంటి అని అడిగితే టోటల్ అనేటటువంటి ఒక కాలం, అది నెంబర్ టైప్ కాబట్టి నెంబర్ అన్నాను. ఒక 5 డిజిట్స్ ఉంటుందనే ఉద్దేశంతో బ్రాకెట్లో 5 అని చెప్పాను. రైట్, టేబుల్ ఆల్టర్ అయింది. కావాలి అనుకుంటే నోడో చెక్ చేయండి సార్. ఇదిగోండి సార్ సెలెక్ట్ అన్నాను, స్టార్ ఫ్రమ్ ఎస్టీయూ అన్నాను. రైట్, ఆటోమేటిక్గా టోటల్ వచ్చింది బట్ ఎంప్టీ, నో చేంజెస్, ఇక్కడ ఏం రాలేదు. ఇక్కడ ఒక్కటే 3 రికార్డులు కాబట్టి మనం మాన్యువల్గా యాడ్ చేసుకోవచ్చు నో ప్రాబ్లం. అలా కాకుండా ఒక 1000s ఆఫ్ రికార్డ్స్ ఉన్నప్పుడు అందరికీ చేంజ్ చేయాలంటే కష్టం కదా. ఫర్ ఎగ్జాంపుల్ చెప్పాలి అనుకుంటే ఒక రన్నింగ్ డేటాబేస్ ఉంది, ఒక ఆర్గనైజేషన్లో ఎంప్లాయీస్ అనేటువంటి వాళ్ళు మోర్ దాన్ 50,000 or 60,000 పీపుల్ ఉన్నారు. ఆ 50,000 మందికి 60,000 మందికి ఒకేసారి నేను బోనస్ ఇవ్వాలనుకున్నాను. మరి ఒక్కొక్కరికి కూర్చొని ఎంటర్ చేద్దాం బోనస్, ఇన్సర్ట్ అనేటువంటి కమాండ్ యూజ్ చేసి కష్టం. సో అలాంటి సందర్భాల్లో ఉపయోగిస్తూ ఉంటారు ఈ అప్డేట్ అనేటువంటి కమాండ్. సో ఏం చేస్తాము, అప్డేట్ అప్డేట్ టేబుల్ ఏమండి, ఎస్టీయూ అప్డేట్ ఎస్టీయూ సెట్ అంటారు. సెట్ ఇస్ నథింగ్ బట్ కండిషన్ చెప్పడం. సెట్ కాలం నేమ్ కావాలి, ఏంటి టోటల్ అనేటువంటి కాలం నేమ్ ఈజ్ ఈక్వల్ టు అప్డేట్ టేబుల్ నేమ్ సెట్ కాలం నేమ్ ఈజ్ ఈక్వల్ టు ఏంటి మ్యాథ్స్ ప్లస్ ఫిజిక్స్ ప్లస్ కంప్యూటర్ COMPUT. అప్డేట్ టేబుల్ సెట్ ఆ 3 కాలమ్స్ కనుక ఇచ్చి ఎంటర్ కొట్టాను అంటే ఆటోమేటిక్గా ఏం చూపించింది, 3 రోస్ అప్డేటెడ్ అనొచ్చు. సో ఎప్పుడైతే 3 రోస్ అప్డేటెడ్ అని వచ్చిందో ఒక్కసారి మళ్ళీ చూడాలి అనిపించినప్పుడు ఇదిగోండి సార్ సెలెక్ట్ స్టార్ ఫ్రమ్ ఎస్టీయూ. సో వెన్ వి రైట్ లైక్ దిస్ ఎస్టీయూ ఆటోమేటిక్గా ఏమైంది సార్ అని అడిగితే ఇదిగోండి సార్ టోటల్ యాడ్ అయిపోయింది. సో టేబుల్ ఒక టేబుల్ అనేటటువంటి దాన్ని ఆల్టర్ చేస్తున్నాం. ఇక్కడ ఆల్టర్ టేబుల్ ఎస్టీయూ అని చెప్పేసి యాడ్ అనేటువంటి ఒక కాలం ద్వారా టోటల్ అనేటువంటి దాన్ని యాడ్ చేశాను. అందులో కనుక వాల్యూస్ని మార్చాలి అనుకుంటే ఉపయోగపడేటువంటి కమాండ్ అప్డేట్. ఇక్కడ ఐఎమ్ రిపీటింగ్, స్ట్రక్చర్ వేరు కాలమ్స్ వేరు. స్ట్రక్చర్ అంటే ఏంటంటే ఇలా అడిషనల్గా కాలము యావరేజ్ అలాంటివన్నీ వస్తాయి, దానికోసం ఆల్టర్ టేబుల్ వాడతాం. బట్ ఇక్కడ ఈ ఉన్నటువంటి ఈ వాల్యూస్ మాత్రమే కనుక మార్చాలి అనుకుంటే దెన్ వీ కెన్ యూజ్ దిస్ అప్డేట్ అనేటువంటి కమాండ్ ద్వారా నేను వాటిని అప్డేట్ చేయొచ్చు. అండ్ సపోజ్ వన్ మోర్ థింగ్, ఐ వాంట్ టు యూజ్ ఈసారి ఏమనుకున్నానంటే ఒక కాలం యాడ్ అవ్వాలి, దట్ ఇస్ నథింగ్ బట్ యావరేజ్ అనేటువంటి కాలం యాడ్ అవ్వాలి. ఈ యావరేజ్ అనేటువంటి కాలంలో ఏం చెప్తున్నాను అని అడిగితే హూస్ టోటల్ వాల్యూస్ ఆర్ మోర్ దాన్ 200 దోస్ వాల్యూస్ మస్ట్ బి క్యాలిక్యులేటెడ్ యావరేజ్ అని చెప్పాను. సో ఎవరైతే నేను చెప్తున్నానో ఐ మీన్ టు సే ఎప్పుడైతే యావరేజ్ అనేటువంటి కాలం ఉందో ఆ యావరేజ్ అనేటువంటి కాలం అనేటువంటిది రావాలి. వచ్చిన తర్వాత ఆ యావరేజ్ అనేటువంటి కాలంలో ఏం రావాలి, టోటల్ అనేటటువంటి వాల్యూ అనేటువంటిది మోర్ దాన్ 200 ఎవరైతే ఉన్నారో వాళ్ళు మాత్రమే రావాలి అనేటువంటి కండిషన్ ఉంది అనుకోండి సార్, దెన్ వీ కెన్ డూ ఇట్ నో ప్రాబ్లమ్ ఎట్ ఆల్. ఫస్ట్ ఆఫ్ ఆల్ యావరేజ్ అనేటువంటి కాలం ఇక్కడ రావాలి. సో యావరేజ్ అనేటువంటి కాలం ఇక్కడ రావాలి అనుకుంటే ఐ వాంట్ టు ఆల్టర్ ద స్ట్రక్చర్ ఆఫ్ ఏ టేబుల్. సో దెన్ వీ కెన్ యూస్ ద కమాండ్ సేమ్ ప్రొసీజర్ ఆల్టర్ టేబుల్, టేబుల్ పేరు ఏంటి ఎస్టీయూ, యాడ్ అనేటువంటిది కావాలి, ఎస్ యాడ్ అన్నాను. ఏం యాడ్ చేయాలి, దట్స్ నథింగ్ బట్ యావరేజ్ అనేటువంటిది యాడ్ చేయాలి. సో బ్రాకెట్లో యావరేజ్ ఎంత ఉండాలి, సో నెంబర్ అని చెప్పాను. మేబీ డెసిమల్స్ వస్తానే ఉద్దేశంతో యాక్చువల్గా 7 చెప్పాను సార్, కామా 2 అని చెప్పాను. 7,2 అనేప్పుడు ఏమైందంటే మొత్తం 7 డిజిట్స్ ఉండాలండి. ఆ 7 డిజిట్స్లో లాస్ట్ 2 డిజిట్స్ డెసిమల్స్ వస్తాయనే ఉద్దేశంతో కామా 2 అని చెప్పాను.
ఓకే అంటే ఇంకా రిమైనింగ్ 5 డిజిట్స్ ఉంటాయి సో ఇక గుర్తుపెట్టుకోండి సార్ మీరు ఇక్కడ పాయింట్ తర్వాత ఇచ్చేటువంటి వాల్యూ అనేది ఉంటుంది ఈ ఫస్ట్ వాల్యూ కన్నా సగం కన్నా తక్కువ ఉండాలి సగం అంతకన్నా తక్కువ ఉండాలి అంటే ఫర్ ఎగ్జాంపుల్ ఇక్కడ 7 అన్నా 7 అన్నప్పుడు 7 లో హాఫ్ ఎంత 3.5 దట్ షుడ్ బికమ్ టు 3 అంటే ఈ తర్వాత వచ్చే డెసిమల్ వాల్యూస్ అనేది మీరు ఎంత ఇవ్వాలి ఎయిదర్ 3 ఆర్ బిలో 3 అంతేగాని 7.4 అన్నారనుకోండి ఇట్ షోస్ ఎర్రర్ సో ఈ పాయింట్ గుర్తుపెట్టుకోండి ఇక్కడ సో యావరేజ్ నెంబర్ ఆఫ్ అని చెప్పి సమ్ 7.3 అన్నాం అంటే అక్కడ 7.3 అన్నప్పుడు ఏమైంది 7 ప్లేసెస్ లో ఆటోమేటిక్ గా 3 ప్లేసెస్ డెసిమల్ కిందకి వస్తుందని మీనింగ్ వస్తుంది అన్నమాట సో రైట్ చెప్పాను చదువుకోండి సార్ ఏదో ఎర్రర్ చెప్పింది ఇక్కడ సో యావరేజ్ నెంబర్ మిస్సింగ్ రైట్ పారాన్సిస్ అని చెప్పింది సో అంటే ఏంటని అడిగితే ఇంకో డెసిమల్ రెండో పారాన్సిస్ ఇవ్వాలని చెప్పింది చదువుకోండి సార్ ఇక్కడ ఇక్కడ బ్రాకెట్ ఇచ్చాను ఇక్కడ బ్రాకెట్ ఇచ్చాను కానీ ఇక్కడ నేను క్లోజింగ్ ఒక బ్రాకెట్ చెప్పాను సో దట్ ఈస్ అ ప్రాబ్లమ్ అందుకని ఏం చేస్తున్నాను సో అగైన్ వన్ మోర్ థింగ్ డబుల్ బెడ్ డబుల్ బ్రాకెట్ ఇచ్చాను దాన్ని వీ కెన్ ఆల్టర్ ద టేబుల్ రైట్ టేబుల్ ఆల్టర్ అయింది చూడాలి అనిపించినప్పుడు సేమ్ ప్రొసీజర్ నో చేంజ్ సెలెక్ట్ స్టార్ ఫ్రమ్ టేబుల్ నేమ్ గోస్ టు ఎస్టిఓ ఆటోమేటిక్ యావరేజ్ అనే కాలం యాడ్ అయింది ఇప్పుడు కండిషన్ ఏంటి మంది ఈ టోటల్ అనేటటువంటిది మోర్ దాన్ 200 ఎవరికైతే అయ్యిందో వాళ్ళకి మాత్రమే యావరేజ్ అనేది రావాలి అంతే కదా సో దాని కమాండ్ ఏంటి కంటెంట్ మార్చాలి కాబట్టి అప్డేట్ టేబుల్ నేమ్ దట్ ఇస్ నథింగ్ బట్ ఎస్టియు మనం అక్కడ వాల్యూస్ సెట్ చేస్తున్నాం కాబట్టి సెట్ కాలం పేరు ఏంటి యావరేజ్ క్యాలిక్యులేట్ అవ్వాలి ఈ యావరేజ్ ఎలా క్యాలిక్యులేట్ అవుతుంది టోటల్ అనేటటువంటి కంటెంట్ ఏదైతే ఉందో అది డివైడెడ్ బై 3 అన్న యాక్చువల్గా ఇప్పుడు ఎంటర్ కొట్టేసాను అనుకోండి సార్ అందరికీ యావరేజ్ వచ్చారు కానీ నా కండిషన్ ఏంటి ఎవరైతే మోర్ దాన్ 200 ఉన్నారో వాళ్ళు మాత్రమే రావాలి అందుకోసం ఏమనుకున్నాము ఇక్కడ రాసుకుంటాను వేర్ ఎక్కడైతే టోటల్ ఈజ్ గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు 200 సో వేర్ అనేటటువంటి దాన్ని ఇలా యూజ్ చేసుకోవచ్చు సో వేర్ అనేటువంటి క్లాస్ని సెలెక్ట్లో వాడుకోవచ్చు అప్డేట్లో వాడుకోవచ్చు డిలీట్లో వాడుకోవచ్చు ఎక్కడైనా వాడుకోవచ్చు వేర్ ఇస్ నథింగ్ బట్ కండిషన్ బేసింగ్ ఆన్ ద కండిషన్ మనం ఎక్కడైతే మాడిఫికేషన్ చేయాలనుకున్నామో ఎక్కడైతే కంటెంట్ని రీట్రైవ్ చేయాలనుకున్నామో అలాంటి సందర్భాల్లో ఈ వేర్ అనేటువంటి దాన్ని యూజ్ చేస్తూ ఉంటారు సో ఇప్పుడు రైట్ చేసి ఎంటర్ కొట్టారు ఆటోమేటిక్గా 2 రోస్ అప్డేటెడ్ అయింది కానీ యాక్చువల్గా నాకు మొత్తం ఎన్ని ఉన్నాయి 3 రోస్ ఉన్నాయి కానీ నాకు అప్డేట్ అయింది మాత్రం 2 రోజే ఎందుకని ఈ చందు అనేటటువంటి వాళ్ళ యొక్క టోటల్ అనేటటువంటిది బిలో 200 కానీ నేను ఇక్కడ ఇచ్చింది ఏంటి అబౌట్ 200 అన్నా సో నేను చెప్పింది రైట్ రాంగ్ చెక్ చేసుకుందాం సార్ ఇదిగోండి సార్ అగైన్ మళ్ళీ సెలెక్ట్ స్టార్ ఫ్రమ్ యావరేజ్ సారీ సెలెక్ట్ స్టార్ ఫ్రమ్ ఎస్టీ టేబుల్ పేర్ ఎస్టీ కాబట్టి ఎస్టీ అన్నాను ఆటోమేటిక్గా ఇదిగోండి సార్ 81.33 అని వచ్చింది 77 వచ్చింది ఇప్పుడు వీడు ఉన్నాడు ఈ చందు అనేవాడు ఉన్నాడు అడిగి టోటల్ అడిగి యావరేజ్ రావట్లా సో అడిగి యావరేజ్ రానప్పుడు ఆటోమేటిక్గా నాకు అది నచ్చలేదు ఐ వాంట్ టు రిమూవ్ ఆ టేబుల్ ఐ మీన్ టు సే ఆ టేబుల్ అనేటువంటి ఆ చందు అనేటువంటి కాలంని రిమూవ్ చేయాలనిపించింది సో దానికోసం వాడతాము నెక్స్ట్ కమాండ్ దట్ ఇస్ వన్ మోర్ లాస్ట్ కమాండ్ దట్ ఇస్ కాల్డ్ యాజ్ డిలీట్ అనేటువంటి కమాండ్ సార్ సో డిలీట్ ఫ్రమ్ దేని నుంచి తీసేయాలి డిలీట్ ఫ్రమ్ సో ఆ టేబుల్ పేరు ఎస్టియు డిలీట్ ఫ్రమ్ ఎస్టియు ఏం తీసేయాలి delete from STU where ఎక్కడైతే ఏం చెప్తున్నాను వేర్ టోటల్ ఈజ్ లెస్ దాన్ 200 కన్నా తక్కువ ఏదైందో అలా రిమూవ్ చేయమని చెప్పాను ఆటోమేటిక్గా రిమూవ్ అయిపోయారు నమ్మకం లేకపోతే అగైన్ మళ్ళీ చూడండి సెలెక్ట్ స్టార్ ఫ్రమ్ ఎస్టిఓ అని చెప్పాను సో ఆటోమేటిక్గా ఆ చందు అనేటువంటి కాలం డిలీట్ రో డిలీట్ అయిపోయింది సో కమాండ్ ఏంటి అని అడిగితే డిలీట్ ఫ్రమ్ అన్నారు ఫ్రమ్ అన్నప్పుడు నుండి ఎక్కడి నుంచి ఎస్టియు టేబుల్ నుంచి తీసేయాలి ఏం తీసేయాలి ఎవరి టోటల్ అయితే ఎక్కడైతే టోటల్ అనేటటువంటిది లెస్ దాన్ 200 అవుతుందో ఆ లెస్ దాన్ 200 అనేటువంటి వాళ్ళ యొక్క కాలమ్స్ టేబుల్ నుంచి తీసేయాలి అనిపించింది సో ఇది పర్మనెంట్గా కనుక సేవ్ అవ్వాలి అనుకుంటే దాన్ని వీ కెన్ యూస్ ద కమాండ్ తీసుకోవాల్సి ఉంటే కమిట్ సో ఎప్పుడైతే నేను కమిట్ చేయలేదు అనుకోండి సార్ ఆటోమేటిక్ ఏమవుతుంది ఇదంతా ప్రైమరీ స్టోరేజ్ అయినటువంటి ర్యామ్లో మాత్రమే స్టోర్ అవుతుంది సెకండరీ స్టోరేజ్ అయినటువంటి హార్డ్ డిస్క్లో కానీ లేకపోతే కన్సిస్టెన్సీగా కావాలి కాబట్టి మన డేటాబేస్లో ఎఫెక్ట్ అవ్వాలి కాబట్టి ఈ టేబుల్లో ఏవైతే మాడిఫికేషన్ చేస్తానో
అవన్నీ నాకు